ప్రణామాలు మాతాజీ. హరే హరే కృష్ణ మాతాజీ, ప్రణామాలు. హరే హరే కృష్ణ. కృష్ణ మాతాజీ, హరే ప్రణామాలు. కృష్ణ మాతాజీ, ప్రణామాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ప్రణామాలు భక్తులందరికీ. ఇస్కాన్ మ్యాంగ్లూరు వారి షార్ట్ భాగవతం క్లాస్ లో 1వ స్కందం 5వ అధ్యాయం 37వ శ్లోకం చూడబోతున్నాం. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. సో అందరికీ షార్ట్ భాగవతం క్లాస్కి అందరికీ స్వాగతం. నిన్న ఈ 5వ అధ్యాయంలో 36వ శ్లోకంలో మరి భగవంతుడి యొక్క ఆజ్ఞ ప్రకారం మనం కర్మలు బాధ్యతలు నిర్వర్తిస్తూనే ఆయన నామాలను గుణాలను సదా స్మరించుకోవాలి అని నిన్నటి శ్లోకంలో చూసాము. సో ఇదంతా నారదులు వ్యాసదేవుడికి ఇస్తున్నటువంటి ఉపదేశం ఈ అధ్యాయం. సో 37వ శ్లోకం నెక్స్ట్ శ్లోకంలో మరి ఏం చెప్తున్నారంటే ఇదంతా నారదుల వారు చెప్తున్నారు. ఓం నమో భగవతే తుభ్యం వాసుదేవాయ ధీమహి ప్రద్యుమ్నాయ నిరుద్ధాయ నమః సంకర్షణాయ చ. సో నమో భగవతే, నమస్కరిస్తున్నాను భగవంతుడికి. మరి ఆయన యొక్క వాసుదేవాయ ధీమహి, ఆయనని కీర్తించుదాం. భగవంతుని వసుదేవ తనయుడైన ఆ శ్రీకృష్ణుని ధీమహి అంటే మరి ఆయన తలుచుకోవడం, కీర్తించడం, ధ్యానించడం అని అర్థం. సో ఇది మనకి ప్రతి గాయత్రికి వస్తూ ఉంటుంది కదా చివరిలో ధీమహి అని చెప్పేసి. సో అది ఇక్కడ ఓం నమో భగవతే తుభ్యం వాసుదేవాయ ధీమహి ఆల్మోస్ట్ వాసుదేవుడి యొక్క గాయత్రి లాగా ఉంది. అదే మనం నారాయణుడి గాయత్రి అయితే అది కూడా మనం ఇలాగే ధీమహి అని చెప్పేసి వస్తుంది. నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి తన్నో విష్ణు ప్రచోదయాత్. అది విష్ణువుగా నారాయణుడిగా చెప్పినప్పుడు అది అలా ఉంటుంది. ఇది ఇక్కడ ఓం నమో భగవతే తుభ్యం, భగవంతుడైన నీకు, వాసుదేవాయ వసుదేవ తనయుడవైన నీకు, ధీమహి నిన్ను కీర్తిస్తున్నాము. ప్రద్యుమ్నాయ అనిరుద్ధాయ అంటే సంకర్షణాయ. వాసుదేవుడి ప్రధాన అంశాలు కదా ఇవన్నీ మనం చూస్తాం. మనకు గోలోక చాట్లోనూ ఉంటుంది, మనం భాగవతంలో కూడా చూస్తాం కదా. సో ప్రద్యుమ్నుడు, అనిరుద్ధుడు, సంకర్షణుడు అని చెప్పేసి ఆయన యొక్క ప్రధాన అంశాలు కాబట్టి వాళ్ళందరికీ కూడా చ మరియు వాళ్ళకు కూడా నమః నమస్సులు. సో వాసుదేవుడి మహిమలు ఆయన ప్రధానాంశాలైన ప్రద్యుమ్నుడు, అనిరుద్ధుడు, సంకర్షణులతో సహా కీర్తిద్దాము అని చెప్పేసి ఇక్కడ భగవంతుడికి ప్రార్థనలు చేయడం ప్రారంభించారనమాట. సో ఇక్కడ భాష్యంలో మనకి ఇంకా కొంచెం క్లారిటీ చెప్తున్నారు. ఈ నామాలను ఆయన వాడారు కాబట్టి ఏమిటి అన్నది పంచరాత్రాన్ని అనే ఆ గ్రంథం ప్రకారం నారాయణుడే భగవద్ విస్తారాలన్నింటికీ కూడా మూల కారణం. వాసుదేవుడు, సంకర్షణుడు, ప్రద్యుమ్నుడు, అనిరుద్ధుడు ఈ 4 కూడా ఆయన యొక్క విస్తారములు. సో నారాయణుడు ఈ విస్తారాలన్నిటికీ మూలము. సో ఈ వాసుదేవుడన్న, సంకర్షణుడన్న, ప్రద్యుమ్నుడన్న, అనిరుద్ధుడన్న అన్ని కూడా నారాయణుడే. ఈ చతుర్వ్యూహం 4 మనం గోలోక చాట్లో కూడా చూస్తాం. ఈ చతుర్వ్యూహంలో మధ్య భాగంలో ఎడమ చేతి వైపు వాసుదేవుడు ఉంటాడు, కుడి చేతి వైపు సంకర్షణుడు, ఆ తర్వాత ప్రద్యుమ్నుడేమో సంకర్షణుడికి కుడివైపు ఉంటే అనిరుద్ధుడేమో వాసుదేవుడికి ఎడం వైపు. సో ఎడం వైపు ఇద్దరు, కుడివైపు ఇద్దరు బేసికలీ ఉన్నట్లుగా. సో ఈ విధంగా ఈ 4 కూడా మరి అంటే
నాలుగు ప్రక్కల ఉన్నట్లుగా ఉంటూ శ్రీకృష్ణుడిని భగవంతుడి యొక్క చతుర్వ్యూహం అని చెప్పి వీళ్ళకి ఈ 4 అంశాలకు కూడా పేరు. ఈ విస్తరణలు 4ంటికి శ్రీకృష్ణుడి చతుర్వ్యూహం అని చెప్పేసి పేరున్నది. ఎందుకంటే 4 ఉన్నారు కాబట్టి. ఈ శ్లోకం మరి ఓంకారంతో ప్రారంభమైంది కదా. సో ఒక వేద మంత్రాలన్నీ మరి ఓంకారంతో స్టార్ట్ అవుతాయని మనం భగవద్గీతలో కూడా చూస్తాం. సో అలా ఇది కూడా ఓం నమో అన్నారు. సో ఇది కూడా ఒక వేద మంత్రం కాబట్టి ఓం నమో ధీమహి అనే దివ్య ఉచ్చారణ విధానం ద్వారా మనకి ఈ మంత్రం ధృవపరుస్తోంది అని చెప్పేసి చెప్తున్నారు. సో ఆ ఓం నమో అనడం, ధీమహి అనడం కూడా మరి మనకి ఇది ఒక వేద మంత్రం లాంటిది, దివ్యమైన ఉచ్చారణ ఇందులో మనకి కనిపిస్తోంది. ఇంతకీ సారాంశం ఏమిటి అంటే ఈ భగవద్ అనుభూతి అనే మన యొక్క చివరికి మనం తెలుసుకోవాల్సిన ఆ భగవద్ అనుభూతి లేదా పరతత్వానుభూతి లేదా ఆత్మతత్వానుభూతి, ఆ స్టేజి ఆ ప్రయోజనం కోసం ఉద్దేశింపబడిన ఎలాంటి కర్మ అయినా సరే నిష్ప్రయోజనమే అని చెప్పి చెప్తున్నారు. అంటే సారాంశం ఏమిటి అంటే భగవంతుడి యొక్క తత్వం తెలుసుకోలేనటువంటి ఏ కర్మ అయినా సరే నిష్ప్రయోజనమే. భగవత్ తత్వాన్ని తెలుసుకున్నప్పుడే మరి నా జన్మ కర్మచమే దివ్యం అని చెప్తారు కదా. నా జన్మ కర్మలను తెలుసుకున్నవాడు మరి తప్పకుండా భగవంతుడిని చేరుకుంటాడన్నది చూసాం. కాబట్టి అది భగవంతుడిని ఆ రకంగా ఆయన్ని తెలుసుకోవడం కోసం ఉపయోగపడని కర్మ ఏదైనా నిష్ప్రయోజనమే. అలాంటి కర్మ మరి కామ్యకర్మ రంగానికి సంబంధించినదైనా లేదా జ్ఞాన రంగానికి సంబంధించినదైనా కూడా సరే ఏదైనా నిష్ప్రయోజనమే. ఎందుకు అంటే చివరికి భగవంతుడిని తెలుసుకోవడానికి ఉపయోగపడినప్పుడు అది నిష్ప్రయోజనమే. కాబట్టి భగవంతుడు మరి జీవులు భగవంతుడి మధ్యలో ఉన్న ఆ సంబంధం ఏమిటో అది వృద్ధి చేయడంలో మరి ఆ భక్తి భావం ఎలా ఉండాలి అనేది నారదుల వారు తన యొక్క ప్రత్యక్ష అనుభవం ద్వారా వివరించడం జరిగింది. సో భగవంతుడి పట్ల ఈ భక్తి అనేది ఏ రకంగా ఉండాలి, ఈ జీవుడు ఎలా ఈ భక్తిని ఏర్పరచుకోవాలి, అసలు ఆ భక్తుడికి భగవంతుడికి ఉన్న సంబంధం ఏమిటి, ఆ ప్రేమతత్వం, ఆ ప్రేమానుబంధం, భక్తితో ఉన్న అనుబంధం ఎలాంటిది అనేది తన యొక్క అనుభవం ద్వారా ఆయన ఎక్స్ప్లెయిన్ చేశారు. అంటే ఊరికినే మాటలతో చెప్పడం కాదు, ఆయన స్వయంగా ఈ స్థితిని అనుభవించి ఉన్నారు, అనుభూతి చెందారు కాబట్టి ఆయనకు తెలుసు కాబట్టి ఆయన ప్రత్యక్ష అనుభవం ద్వారా విశదీకరించారు అని చెప్పి చెప్తున్నారు. సో అలాంటి కార్యం మరి భక్తితో మనం కర్మలు చేస్తేనే సాధ్యం అవుతుంది. ఏది నారదులకు వచ్చినటువంటి ఆ ప్రత్యక్షానుభవం కావాలి అని మనం అనుకున్నట్లయితే అది మరి భక్తితో మనం కర్మ చేయడం వల్లే సాధ్యం అవుతుంది. భక్తితో కర్మ చేయడం అంటే ఏమిటి, ఇది మనం లాస్ట్ శ్లోకాలోనూ చూసాం, పదే భగవద్గీతలో కూడా చూసాం. ఏమిటి భక్తితో పని చేయడం? సమస్తము కూడా మన డ్యూటీస్ని మనం భగవదర్పితం అనుకుంటూ భగవత్ ప్రీత్యర్థమైన విధానంలో మరి ఆ భక్తి భావంతో చేయగలగటం. ఏదొచ్చినా అలాంటి భావంతో చేసినప్పుడు ఎటువంటి రిజల్ట్ వచ్చినా మనం అది భగవత్ ప్రసాదం అని అనుకుంటాం కదా. సో ఈ రకంగా మనం చేయగలిగినప్పుడు అది మరి భగవంతుడి కోసం చేసిన పని అవుతుంది. సో ఇది ఆ రకంగా చేయగలిగినప్పుడే ఈ భక్తి భావం అనేది డెవలప్ అవుతుంది. సో భగవంతుడిని ప్రత్యక్షానుభవం ద్వారా తెలుసుకోవాలి అంటే ఈ రకమైనటువంటి మనస్తత్వంతో కర్మలను చేయాలి. సో ఇలా భక్తితోనే భక్తియుత కర్మలంటే ఏ కర్మ చేసినా ఈ భావంతో చేసినప్పుడు అది భక్తియుత కర్మ అవుతుంది. సో భక్తియుత కర్మల ద్వారానే సాధ్యపడుతుంది భగవంతుడికి మనకి ఈ సంబంధం ఏర్పడాలి అన్నట్లయితే గనక ఇటువంటి విధానంలో కర్మ చేస్తేనే అది సాధ్యం అని చెప్పి చెప్తున్నారు. సో దివ్యమైనటువంటి ఈ కర్మలు ఇలా చేస్తూ ఆ రకంగా పురోగతి చెంది చివరికి మరి భగవంతుడి యొక్క ప్రేమ శక్తిగా ప్రేమయుక్త సేవగా పరిణితి పొందగలడు. అంటే అలా చేసుకుంటూ వెళ్ళినప్పుడు చివరికి
ఆ భగవత్ ప్రేమలో అతను లీనమవుతాడు అని చెప్తున్నాడు. అలా భగవత్ ప్రేమలో లీనమై పరిణితి పొందినప్పుడు మరి ఇంకా అతను భగవంతుడి యొక్క అనుగ్రహానికి పాత్రుడవుతాడు, భగవద్ధామానికి అర్హుడవుతాడు. అలాంటి ప్రేమతో నిండినటువంటి సేవే దివ్య వైవిధ్యమైన ప్రేమగా పిలువబడుతోంది అని చెప్తున్నారు. సో మనం ఈ భౌతిక ప్రపంచంలో ప్రేమ అనుకునేదంతా కూడా రాగం, అంటే స్వార్థంతో ముడిపడి ఉన్న భావం అన్నమాట. మనం ప్రేమ అంటున్నాము, కానీ ఏ ప్రేమ అనుకున్నా మనం ఎవరి మీద ప్రేమ అయినా, మన కుటుంబంలో ఉన్న వాళ్ళ మీద ప్రేమ కూడా మన వాళ్ళు అనుకోబట్టి ఆ ప్రేమ వస్తుంది. ఎవరో బయట వాళ్ళు అనుకుంటే అంత ప్రేమ రాదు. సో అక్కడ మన అనేది ఉన్నప్పుడే మనకు ఆ ప్రేమ వస్తుంది. కానీ ఇటువంటి ప్రేమ, ఇది నిజమైనటువంటి ప్రేమ. ఏది మరి అటాచ్మెంట్ లేకుండా, ఏ స్వార్థం లేకుండా ఉన్నటువంటి ప్రేమ. సో అటువంటి ప్రేమ, అటువంటి దివ్యమైనటువంటిదే నిజమైన ప్రేమ అని చెప్తున్నారు. కొన్నిసార్లు భక్తి అనేది మనం మన కోరికలు, తాత్విక కల్పనలతో కలిసి మిశ్రమ రూపంగా చేస్తూ ఉంటాం. అంటే కొన్ని కోరికలతోనూ, కొన్ని ఏదో మన స్వంత ఊహలతోనూ ఇది భక్తి అనుకుని చేస్తూ ఉంటాము. కానీ నిజమైన ప్రేమ అంటే ఈ విధంగా ప్రతిదీ కూడా మనం భగవంతుణ్ణి ఆ స్వార్థం అనేది లేకుండా భగవంతుడి కోసమే అన్నట్లుగా ప్రేమించడం అని చెప్తూ ఇక్కడ మరి ఆధ్యాత్మిక తన యొక్క గురువు గారి ద్వారా ఇప్పుడు సూత గోస్వామి కూడా విజయం సాధించారు కదా. ఏది ఇలాంటి రహస్య జ్ఞానాన్ని మరి ఆయన సౌనకాది మునులు వేసిన ప్రశ్నలకు సమాధానం చెప్పడం అదంతా చేస్తున్నారు. ఈ సౌనకాది మునుల ప్రశ్నలు ఇక్కడ 33 అక్షరాలు కలిగిన ఈ మంత్రాన్ని ఉచ్చరించడం ద్వారా వివరించబడ్డాయి. ఈ మంత్రం అంటే వాళ్ళ సౌనకాది మునుల ప్రశ్న ఇక్కడ ఈ 33 అక్షరాల మంత్రం ద్వారా వాళ్ళు వేసిన ప్రశ్నకు ఈ 33 లెటర్స్తో ఆన్సర్ వచ్చేసింది అని చెప్తున్నారు. వాళ్ళు మరి ఎన్నో ప్రశ్నలు, 6 ముఖ్యమైన ప్రశ్నలు వేశారు కదా. సో వాళ్ళ ప్రశ్నలన్నిటికీ కూడా ఈ 33 అక్షరాల మంత్రం ఆన్సరు అంటున్నారు. ఏది? ఓం నమో భగవతే తుభ్యం వాసుదేవాయ ధీమహి ప్రద్యుమ్నాయ అనిరుద్ధాయ నమః సంకర్షణాయ చ. సో వాసుదేవుడు మహిమలను, ఆయన ప్రధానాంశాలైన ప్రద్యుమ్నుడు, అనిరుద్ధుడు, సంకర్షణలతో సహా ఆయన మహిమల్ని కీర్తించుదాము అని. అంటే భగవంతుడిని భక్తిభావంతో అర్చించడం అది అన్నిటికంటే ముఖ్యం అని మనకి ఇక్కడ ఈ భాష్యంలో కూడా చెప్తున్నారు అన్నమాట. వాళ్ళు అడిగిన ప్రశ్నలు అన్నిటికీ ఇదిగో ఈ ప్రార్థనే సమాధానం అంటున్నారు అనమాట. ఆయన నామాలను, మహిమలను కీర్తించడం అంటే లీలలను. సో ఆ రకంగా సౌనకాది మునుల ప్రశ్నలన్నిటికీ కూడా ఈ మంత్రం ఉచ్చారణ చేయటం ద్వారా మనకి వివరింపబడింది. ఈ మంత్రం మరి చతుర్వ్యూహానికి లేదా ప్రధాన విస్తారాన్ని ఉన్నట్టి భగవంతుడికి సంబోధించబడుతోంది. సో చతుర్వ్యూహానికైనా ఈ ప్రార్థన వెళ్తుంది, లేదా మరి ప్రధానుడైనటువంటి భగవంతుణ్ణి కూడా సంబోధిస్తోంది. కాబట్టి ప్రధానాంశాలు వ్యూహంగా ఉన్నారు కాబట్టి భగవంతుడే కేంద్ర విషయం. ఆయనే కేంద్రం, ఆయనే సెంటరు, ఆయనే సోర్సు, ఆయనే మూలం. ఆయనకి ఇవన్నీ కూడా ప్రధానాంశాలు. కాబట్టి భగవంతుడి మహిమలను, ఆయన ప్రధానాంశాలైన వాసుదేవుడు, సంకర్షణుడు, ప్రద్యుమ్నుడు, అనిరుద్ధుడు అనే ఈ చతుర్వ్యూహంతో సహా మనం ఈ నలుగురిని, చతుర్వ్యూహాన్ని, మరి ఆది పురుషుడైన భగవంతుణ్ణి, వీళ్ళందరినీ నిత్యము జపించి స్మరించాలని ఈ ఉపదేశంలో ఉన్న రహస్య విషయాలు అని చెప్తున్నారు. సో ఈ శ్లోకం అలా మనకి వీళ్ళ 5గురిని, నలుగురు చతుర్వ్యూహాన్ని ప్లస్ భగవంతుణ్ణి, ఆయన అందరికీ అన్నిటికీ మూలం కాబట్టి స్మరించడమే ఈ ఉపదేశంలో ఉన్న గుహ్యతమమైన విషయాలు. ఈ మూల రూపాలు కానీ, విష్ణుతత్వాలు కానీ, లేదా శక్తి తత్వాలని కానీ పిలువబడే ఇతర రూపాలన్నిటికీ కూడా ఇవే కారణాలు. సో మెయిన్ ఈ చతుర్వ్యూహం, మెయిన్ భగవంతుడు,
ఆ తరువాత చతుర్వ్యూహం. సో ఇవి అన్ని విష్ణు తత్వాలకి, అన్ని శక్తి తత్వాలకి కారణం వీళ్ళే అని చెప్తున్నారు. సో అందుకని ఈ విష్ణుతత్వం ఉన్నవి ఈ నలుగురికి భగవంతుడికి ప్రార్థన చేసే ఈ మంత్రం వాళ్ళ ప్రశ్నలన్నిటికీ సమాధానం ఇదే. సో భగవంతుణ్ణి, చతుర్వ్యూహాన్ని ఈ రకంగా ప్రార్థించాలి అని నారదులు ఈ శ్లోకంలో చెప్తున్నారు. సో ఈరోజు శ్లోకం 37వ శ్లోకం అది. సో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవే